วินาทีประกาศผลรางวัลนางงามเสียงวิหค เสียงปรบมือดังสนั่นหวั่นไหวหน้าเวที แล้วบอสนก บอสนุ ได้มงกุฎนำเขาหรือบ่ คลิปนี้มีคำตอบ สบายดี FC แฟนคลับเสียงวิหค FC ของนกพงศกร รวมทั้ง FC ของน้องอ๊ะอาย สกุณพร บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว ท่านผู้ชมเอ้ย ข้อยคิดว่างานประกวดนางงามระดับภูมิภาค ใหญ่กว่าแต่ละปีหลายเท่า เวทีแน่นหนา มีมาตรฐาน ประดับประดา มีการฮับเชิญศิลปิน มีการฮับเชิญวงอีหยังต่างๆ นะ มีการละเล่น แล้วคณะกรรมการมาเป็น 10 10 คน นอกจากวงเสียงวิหคยังมีอีกหลายคนมาจากวงอื่น มาเป็นคณะกรรมการ แล้วก็มีหลายคนที่มีชื่อเสียงทางด้านการประกวดนางงมนางงามระดับแขวงอุดร หรือว่าจังหวัดอุดรธานี ไผจะไปคิดว่าปีนี้บอสนกพงศกรจะจัดได้ยิ่งใหญ่ขนาดนี้ ข้อยคิดภาพออกเลย ถ้าปีหน้านี่เชิญ LGBTQ บ่ จากวงอื่นมาร่วมนำให้มันหลายกว่านี้ แข่งกันเลย ว่ากะเทยวงใดจะมีความสามารถจะได้มง คันถ้าเฮ็ดแบบนี้ได้นี่ ข้อยคิดว่านี่ วงเสียงวิหคจะมีธุรกิจเข้ามาใหม่อีกธุรกิจหนึ่งเลย จากเดิมวงหนึ่งวงสองรถแห่ ค่ายเพลง อันที่ห้านี่ อันที่สี่นี่ จะเป็นการประกวดกะเทยประจำปีหลังจากปิดฤดูกาลนี้นะ มันจะเฮ็ดให้ชื่อเสียงดังลือกระฉ่อน บอสนกพงศกรนี่คิดแปลกแหวกแนว แต่ว่าได้รับความสนใจจากพ่อๆ แม่ๆ FC แฟนคลับ รายละเอียดมันม่วนมันมันสนุกสนานลุ้นกันขนาดใด ไผมงลง ให้ไปชมคลิปนี้พร้อมๆ กันเลย ขออนุญาตเด้อ เจ้าของคลิปก็เป็นทั้งเสียงวิหคกันแหละทุกคน พิเศษอีก 2,000 บาท ซื้อเลยค่ะ ดอกละ 100 บาท รางวัลขวัญใจประชาชนนะคะ หนึ่งดอกหนึ่งคะแนน อย่าลืมนะคะ เราน่าจะประกาศผลแล้วเนาะ ติ๊ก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  ทำอะไรอีก สูคือจะกูไปต้นโพธิ์เหรอ โอเคค่ะ โอ้ อ๊ะอาย บอสอ๊ะอายนะคะ บ้านบอสน้อย สี่รางวัลนะคะ จากสามเป็นสี่รางวัลนะคะ แล้วก็ขวัญใจสุริยา จากหกเป็นเจ็ดรางวัลนะคะ นี่มาสุภาพที่ไหนที่ก่อนสองคน พิเศษอีก 2,000 บาท นภัสราพร และหนึ่งในสองท่านนี้ค่ะ ค่ำคืนที่จะเปลี่ยนชีวิตของเธอไปตลอดกาล เธอจะเป็นนางฟ้า เธอจะเป็นมงกุฎในประจำตำแหน่งและสายสะพาย เธอจะมีศักดิ์มีสิทธิ์ความเป็นนางงามไปตลอดชีวิตค่ะ กับตำแหน่งนางฟ้าเสียงวิหค 2569 รางวัลอันทรงคุณค่า มงกุฎอันทรงเกียรติประจำตำแหน่งนางฟ้าเสียงวิหค 2569 เธอคือนางฟ้าคนที่ห้าประจำเวทีนี้ ยินดีกับหมายเลข หมายเลข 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 ตึ๊ด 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 ยินดีกับหมายเลข 18 ค่ะ เวลาเป็นนภัสราพร ทรงงาม นั่นคือรางวัลหนึ่ง หมายเลข 11 นั่นเองค่ะ ขอเชิญคุณพี่มอบรางวัลก่อนนะคะ เราจะมอบรางวัล ที่สองก่อนนะคะ มอบรอบหนึ่งก่อนนะคะ ถูกต้องค่ะ สายสะพายมงกุฎและป้ายรางวัลนะคะ เดี๋ยวน้องราเมงรอสักครู่ เดี๋ยวชนะเลิศของน้องจะเป็นคนมอบนะคะ ยินดีกับหมายเลข 11 ค่ะ เธอคือรองอันดับหนึ่งนะคะ รองน้ำหนึ่ง หนึ่งธิดา จารีดีค่ะ รองอันดับหนึ่งนะคะ นางฟ้าเสียงวิหค 2569 หมายเลข 18 ราเมง นภัสราพร ทรงงามค่ะ ยินดีด้วยนะคะ ขอเชิญบอสนกค่ะ นกพงศกร ผู้บริหารหมอลำเสียงวิหคค่ะ มอบสายสะพายมงกุฎประจำตำแหน่ง ขอแสดงความยินดีด้วย ยินดีด้วยค่ะ สวยสมมงค่ะ และ คุณช่อดอกไม้สวยๆ กับผู้ที่รับตำแหน่งนะ จากร้านบัวสวัสดิ์เวดดิ้งอุดรธานีค่ะ สวยมากเลยทีเดียวค่ะ ยินดีกับนางฟ้าคนที่ 5 กับนางฟ้าเสียงวิหคนะคะ ถ่ายรูปร่วมกันค่ะลูก โอเคค่ะ หลังจากเก็บภาพด้านหน้าแล้ว เราจะเชิญนะ นางฟ้าคนที่ 5 มาประจำตำแหน่งที่ ณ บัลลังก์ นี่นะ เอฟซี แฟนคลับ ผู้ใดเห็นแล้วก็ว่า โอ้ ว้าว ว่าซั่นเด้ มันว้าวอีหลีเด้ มันโอ้อีหลี มันว้าวอีหลีเด้ทุกคนเอ้ย ไผจะไปคิดไปฝันว่าระดับบอสนก พงศกร เป็นผู้นำทีมงานวงสองวง เป็นเจ้าของรถแห่ สามารถจะแต่งเป็นผู้หญิงแล้วออกมาสวยขนาดนี้ ทีแรกนะ ข้อยเข้าไปเห็นรูปนี่นะ ข้อยก็คิดว่าบ่แม่นนก พงศกร ข้อยก็คิดว่าเป็นสาวประเภทสองมาแต่งตัว มันก็เลยสะสวย อ้าว บัดเบิ่งไปเบิ่งมา มันเป็นบอสนก พงศกรได๋ ไปเบิ่งคอมเมนต์น่ะ ทำอิดนี่เบิ่งรูปเบิ่งบ่ออกว่าเป็นบอสนก พงศกร แต่ว่าบอสนุนี่เข้าโค้งหน้ายังเป็นโค้งเดิมอยู่ แต่ว่าบอสนกนี่ดึงผมสองเบื้องลงมาปิดนี่ไว้ แล้วเข้าโค้งหน้านี่เบิ่งบ่ออกว่าเป็นผู้ชาย เบิ่งออกว่าเป็นผู้หญิงเท่านั้น อันนี้คือความมหัศจรรย์อยู่ในโตของบอสนก พงศกร ถึงแม้นว่าจะเป็นชาย แต่เวลาแต่งออกมานี่ร่างกายนี่เป็นผู้หญิง เพราะว่าหยัง เพราะเพิ่นร่างกายบ่ตุ้ยบ่ใหญ่เนาะ ลักษณะคือสิผอมก็บ่ผอม เอาผอม เพรียวเรียวงามขาว รูปร่างลักษณะแบบซี้เอามาแต่งเป็นนางงามนี่มันเข้ากันเป๊ะเลย ซึ่งสิต่างจากรูปร่างลักษณะโครงหน้าของบอสนุ มันจึงเฮ็ดให้เป็นเสียงฮือฮาขึ้นมาอีกครั้งหนึ่ง แทนที่เสียงจะดรอปลงแล้ว เพราะปิดฤดูกาล วงบ่มีการเคลื่อนไหวอิหยัง แต่ดันมามีกิจกรรมตัวนี้ เฮ็ดให้กระแสเสียงวิหคตีตื้นขึ้นมาอีกครั้งหนึ่ง โอ้โห มูลค่าเพิ่มขึ้นมหาศาลแน่นอน เสียงวิหคต่อนี้ไป หลายองค์กร หลายบริษัท หลายสินค้า จับตาเบิ่ง จับตามองตอนนี้ เผลอๆ อาจจะดึงบอสนก พงศกรไปเป็นผู้โฆษณาสินค้าก็เป็นไปได้ ท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นสนุกสุดเหวี่ยง บ่มีวงใดเฮ็ดได้แบบนี้ ขอแสดงความยินดีก็แล้วกันเด้อ สมาชิกพี่น้องกะเทยที่อยู่วงหนึ่งและวงสองเสียงวิหค พวกเจ้ามีที่ยืนอยู่ในสังคมแล้ว พวกเจ้ามีเวทีให้พวกเจ้ายืนแล้ว บ่ต้องน้อยเนื้อต่ำใจ ท่านผู้ชม ทุกๆ ปีบอสนก พงศกรจัดแบบนี้ให้อยู่แล้ว เอา ก็ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ เพื่อเป็นกำลังใจให้เสียงวิหคและพี่น้องชาวกะเทยทั้งหลายเนาะ ที่สำคัญผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี